బీచ్ లోపలకే విల్లాలు కట్టుకోవాలనుకున్నారు. పెద్ద భవనాలు కట్టాలనుకున్నారు. రిసార్ట్ కట్టాలనుకున్నారు. తద్వారా పర్యావరణాన్ని ఉల్లంఘించారంటూ వైఎస్ఆర్ కాంగ్రెస్ పార్టీ ఎంపీగా ఉన్న సమయంలో విజయసాయిరెడ్డి ఫ్లోర్ లీడర్‌గా ఉన్నటువంటి సందర్భం అంటే ఫ్లోర్ లీడర్ కూడా కాదు. ఆయన ఇప్పుడు పార్లమెంటరీ పార్టీ నేతగా ఉన్నటువంటి సందర్భంలో ఆయనకున్నటువంటి పలుకుబడిని అడ్డం పెట్టుకొని ఆళ్ళ అమ్మాయి చేసింది అన్నటువంటి కాన్సెప్ట్ నేహారెడ్డి ఎవరైతే ఉన్నారో విశాఖపట్నంలో చేసిన దాని మీద ప్రజా ప్రయోజన వ్యాజ్యం వేయడం, పర్యావరణ పరమైనటువంటి కేసులు వేయడం, హైకోర్టు తీవ్ర ఆగ్రహం వ్యక్తం చేయడం అప్పట్లో లేదు గానీ, ఆ తర్వాత ప్రభుత్వం మారాక సీరియస్ ఎఫర్ట్‌లు పెట్టడం. చివరికి ఆమెకి ఇప్పుడు 30,00,000 కట్టమని కోర్టు ఆదేశించింది. కేంద్ర ప్రభుత్వం చేత అప్పట్లో ఎంక్వైరీ చేపిస్తే కేంద్ర అటవీ శాఖ వాళ్ళు రూ. 1,50,00,000 ఆమె మీద పెనాల్టీ వేయమన్నారు. ప్రస్తుతానికైతే అవి తొలగించడానికి అయిన ఖర్చు ఆమెకి ఆ మధ్యన 15,00,000 ఇప్పుడు 30,00,000 దాకా చార్జ్ చేయమని చెప్పింది. కోర్టు ఇప్పుడు మిగతాది ఆ రూ. 1,00,00,000 పరిహారానికి సంబంధించి ఏమంటారు చెప్పండి అంటూ ఇప్పుడు వాళ్ళ అమ్మాయికి నోటీసులు ఇచ్చింది.